จ๋ำทุกวัน ยามนี้ อัก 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 ตื่นมาก็ได้ฟังธรรมะ จากตุ๊เจ้าวัดหนองตอง ณ ทางสถานีวิทยุแห่งนี้ทุกวัน ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคนทุกสารทิศ ตี้กอยหื้อก๋ำลังอกก๋ำลังใจ๋ ได้ฟังรายก๋านนี้มาโดยดีตลอด ต่อไปเฮามาไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต ก่อนอื่นตี้จะไหว้พระนบธรรม สิ่งสำคัญตี้สุดคือปู๋จาพระรัตนตรัย แก้วเจ้าสามประก๋าน ตั้งใจ๋เน่อ ตั้งใจ๋ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ มาตาปิตุคุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตา ปิตามารดาผู้มีพระคุณด้วยความเคารพ กราบ อาจาริยะคุณัง อุปัชฌายะคุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตาอาจารย์ พระอุปัชฌาย์ผู้มีพระคุณด้วยความเคารพ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะ ะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะตุหัง ภะกินี อะริยะยะ จาติยะ จาโต นะ ภิ จานามิ สัญญิยะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สัตติ สังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมาทักขาตา ภาวิตา บาหุลิกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ ติจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอ เอกะทา ธัมมะราชาปิ เกรัญเยนะ วิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สะทะรัง สัมโมทิตวาจะ อะปาทา ธัมมา วุฑฒาสิ ฐานะโส เตเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อะปาทา ทินนันนัมปิ มะเหสินัง มัคคา อะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตโต พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตโต สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเค วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ถะเป ตวะ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพ นุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์พระคาถาต่างๆ อันศักดิ์สิทธิ์ โพชฌังคะปริตร ยันตุนิมิตตัง สักขัตตั๋ว นัตถิเม อัตถิอุณัสสะ วิชโย ขอมนต์พระคาถาเหล่านี้จงมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้าและญาติโยมท่านผู้ฟัง แม้นว่าข้าตังหลายได้ทรงโรคภัยไข้เจ็บอย่างหนักหนา ในสรีระร่างกาย กิ๋นยาก็บ่หาย หมอรักษาก็บ่หาย ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ มนต์ศักดิ์สิทธิ์เหล่านี้จงมากำจัดโรคภัยไข้เจ็บตังหลายเหล่านั้น หื้ออันตรธานสูญหาย มีความสุขกายสบายใจ๋ แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋ใก้ ไปมีชัยกลับมามีโชคมีลาภ ปราศจากภัยอุทกภัย วาตภัย อัคคีภัย อุปัตติภัย โจรภัย และโรคาภัย อย่าได้มาใก้มาก๋าย มีความสุขกายสบายใจ๋ จ๋ำเริญด้วยสติปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม้นว่าญาติโยมกระทำก๋านกระทำงานในตำแหน่งหน้าตี้ ก็ขอหื้อเจริญค้าขายได้กำฮุมกำไร มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคน กรมอุตุ กรมอุตุบอกตักเตือนว่าระวังเรื่องฝนเรื่องลม นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง ญาติโยมและตุ๊เจ้าก็ผ่านพ้นมาได้ และต้องผ่านต่อไปจ๋นอายุได้ 120 ขวบเข้าพระพรรษา ตะวานี้ฉันเจ๊าแล้ว คือประมาณ 8 โมงกว่า ก็ไปตี้ว่าก๋านอำเภอ เป๋นวันกำนันผู้ใหญ่บ้าน ในเขตอำเภอหางดงนี้ ก็กำนันผู้ใหญ่บ้านผู้ช่วยสารวัตร มีเกือบ 400 คน หน่วยงานราชก๋านตังเทศบาล อบต. เจ้าหน้าตี้ รวม 400 กว่า สืบจะต๋าตะวา เสร็จหื้อปอนเรียบร้อย วาดเรียบร้อย อ่านสารของเจ้าพระคุณสมเด็จ พระสังฆราชสกลมหาสังฆปริณายกจบ อาตมาก็กลับ ญาติโยม กำนันผู้ใหญ่บ้านนั้นทำงานเพื่อสังคม ดูแลพี่น้องชาวบ้านแต่ละหมู่บ้าน ถ้ากำนันนี่ก็ตึงตำบล นายอำเภอก็ตึงอำเภอ จังหวัดก็ตึงจังหวัด ก็ไปต๋ามขั้นต๋ามต๋อน แต่ว่ากิ๋นข้าวตอนแล้วก็อยู่วัด พักผ่อนตราบเท่าปัจจุบันบ่าเดี่ยวนี้ พี่น้องญาติโยม ต้านพุทธศาสนิกชน เดี๋ยวตี้วัดหนองตองเปิดอบรมวิปัสสนากรรมฐาน ในสติปัฏฐานสี่ อบรมอยู่ 10 วัน วันละ 2 ชั่วโมง ตั้งแต่ 6 โมงเย็นถึง 2 ทุ่ม โดยตุ๊เจ้าวัดอาตมาภาพสององค์ ได้ไปฝึกก๋านอบรมวิปัสสนาในแนวสติปัฏฐานจากวัดพระธาตุศรีจอมทอง ต๋นนึ่งไปได้ 3 ปี๋ ปี๋ละ 45 วัน จบบริบูรณ์ ต๋นนึ่งไปได้ 2 ปี๋ ยังอีก 45 วัน จ้วยกั๋นเปิดสอนสมาธิวิปัสสนากรรมฐาน โดยยึดหลักเอาสติปัฏฐานสี่เป๋นพื้นฐาน เริ่มเวลา 6 โมงก็มีพระเณร 10 กว่ารูป มีคฤหัสถ์จาวบ้านประมาณ 21 22 คน ตึงโยมแม่ญิงป้อจาย 2 วัน 3 วันแล้ว กำหนด 10 วัน จบแล้วมอบใบประกาศเกียรติคุณ หื้อผู้ตี้ได้รับก๋านอบรม ฉะนั้นท่านตังหลาย เรื่องของจิต เรื่องของใจ๋เป๋นสิ่งตี้สำคัญ เรื่องอารมณ์เป๋นสิ่งตี้สำคัญ คนเฮาจะพังบ่พัง จะอยู่ได้ จะสุขจะตุ๊กข์อยู่ตี้อารมณ์ อยู่ตี้จิตไปกำหนดในสิ่งเหล่านี้ ฉะนั้นถ้าอยากฮู้อยากปฏิบัติวิปัสสนา สำนักมีตี้ไหนไปตี้หั้น ถ้าญาติโยมอยากจะมาตี้หนองตองก็ 6 โมงเย็นเถิง 8 โมงเมื่อคืน โดยสาธุเจ้าทักษิณ ตุ๊เจ้ามหาละจัง เป๋นอาจ๋ารย์ คอยชี้แนะบอกกล่าว ร่วมกับพระเณรทุกต๋นของวัดหนองตอง สาธุชนญาติโยม ศีลนั้นคืออะหยัง ธรรมนั้นคืออะหยัง ศีลนั้นก็คือความตี้เฮาบ่ล่วงละเมิดเจตนาของผู้มีเจตนา ความตั้งใจ๋งดเว้น เว้นจากหยัง เว้นจากความชั่ว ความชั่วมันเกิดตางไหนญาติโยม เกิดจากตางก๋าย เกิดจากตางวาจ๋า จากในด้านจิตใจ๋ อาจจะตลอดไปในจีวิตของเฮา โดยจิตตี้ใจ๋นั้น เฮาได้กระทำสิ่งตี้บ่ดี ก็เป๋นความตุ๊กข์ไปตลอดจีวิต แต่ว่าความตั้งใจ๋งดเว้นจากความชั่วนั้น ถ้าสามารถบังคับก๋ายวาจ๋าใจ๋ได้ มันก็มีความสุข ญาติโยมได้นั่งฟังและต๋นอาตมา เฮาอาจบ่ได้ล่วงละเมิดในองค์ศีลข้อศีล เหตุใดเฮาบ่ล่วงละเมิด เพราะเฮาตั้งใจ๋ จิตใจ๋ตั้งมั่นบ่หวั่นไหวไปต๋ามอารมณ์ เช่นเฮาตั้งใจ๋ว่าจะบ่ฆ่า จะบ่ลัก จะบ่โลภ จะบ่โกง จะบ่อู้เท็จ จะบ่ประพฤติผิดในกาม จะบ่ดื่มของมึนเมา เสพของมึนเมา ต๋ามตี้เฮาได้ตั้งใจ๋ไว้ ส่วนเวลาปัจจุบันเนี่ย ญาติโยมหลายต้านหลายคนอู้ฟัง หลวงป้อ พรรษานี้ผมงดละ 3 เดือน งดมาได้หลายศีลละ เปิ้นมีความตั้งใจ๋อย่างโดดเดี่ยว ก็สามารถงดได้ 90 วันหรือ 100 วันนี่ เพราะความตั้งใจ๋อย่างเด็ดเดี่ยว ใผมาจับ ใผมาจุง ใผมาจวนตึมไป ถึงจะไปตกอยู่วงเขา ตี้เปิ้นเสพกั๋นอยู่ ดื่มกั๋นอยู่ ก็จิตใจ๋เข้มแข็งตั้งมั่นบ่หวั่นไหว ต่อกลิ่น ทุกสิ่งทุกอย่าง อดได้กลั้นได้ ญาติโยม อยู่ตี้ใจ๋เฮาตั้งมั่นหรือไม่ ถ้าตั้งมั่น มันก็ล่วงไปด้วยดี ฉะนั้นทุกอย่างสำเร็จได้ตี้ใจ๋ของตั๋วเอง ศีลจะมั่นคง มั่นคงก็อยู่ตี้ใจ๋ แต่บางคนนั้นก็เถิงว่าล่วงละเมิด เพราะความตั้งใจ๋ไว้อย่างแน่วแน่ ดังตี้กล่าว ผลก็คือความสุข ความสดชื่น ได้รับก๋านสรรเสริญจากคนรอบข้าง ว่าเฮาเป๋นคนแน่ คนจริง คนจัง เปิ้นตั้งใจ๋งดบ่ดื่ม ก็บ่ดื่มแต๊ ตั้งใจ๋บ่ขี้จุก็แต๊ ตั้งใจ๋บ่นอกใจ๋ใผ ประพฤติผิดในกามก็แต๊ บ่ลักบ่โลภใผก็แต๊ ตั้งใจ๋บ่ฆ่าสัตว์ตัดชีวิตก็เยียะแต๊ ยอด คนนี้ยอด ญาติโยม อยู่ตี้ความตั้งใจ๋ของเฮา ฉะนั้นจึงมีก๋านฝึกจิตฝึกใจ๋หื้อตั้งมั่นเป๋นสมาธิ งดเว้นทุกสิ่งทุกอย่างอันเป๋นกิเลส อันเป๋นความชั่ว ฉะนั้นจ๋ำเป๋นต้องฝึกจิตฝึกใจ๋ของตนหื้อเข้มแข็งตั้งมั่น จึงขอฝากไปกับญาติกับโยมต้านผู้ฟังตังหลายโตยจริง วันตี้ 12 ธรรมสัญจรตี้วัดคันธรสป่าซาง ทุ่ม 30 และคืนเดียวกั๋นนั้น ตุ๊เจ้าจะไปเตสน์ ศรัทธาวัดจอมตอง ตำบลบ้านแหวง อดีตผู้ใหญ่บ้านได้เถิงแก่กรรมไป ประมาณ 2 ทุ่มเน่อ 2 ทุ่มป๋ายสักหน้อย คืนวันตี้ 15 ปะกั๋นตี้บ้านศาลา บ้านบ่อ ตำบลน้ำแพร่ อำเภอหางดง ในวันตี้ 14 นั้นก็ตี้วัดปางยาง ตำบลบ้านปง อำเภอหางดง รายก๋านธรรมสัญจร ปะตุ๊หนองตองแน่ เอาละ วันนี้เวลาหมด หมดเวลา อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า